আসসালামু আলাইকুম viewers, friend, follower, ভাই বন্ধু অক্কল, কেন আছো বেগ্গুন? হালিয়া রাতিয়াত্তুন আজিয়া সকাল অন যেইভাবে বৃষ্টি ফরগিয়ে চিটাগাঙত, আঁরার রেজদিন বাজার এই প্রথম এত বেশি ফানি উইট্টে। তো যার হারনে দোয়ানদানর অবস্থা এক্কা হারাপ, আঁরগান তো দোতলা হিসাবে সমস্যা ন অয়। তো আজিয়া আর রেজদিন বাজারে ন যাই, আঁরা যেহেতু বেশি বৃষ্টি ফরগিয়ে, বিচ উজু যাইয়ুম, সাগরর পরিস্থিতি কিরকম চাইয়ুম। তো 18 নম্বর দিকে দি ওই যে টানেল রোড যিবা আর কি, ফৌজদারহাট road, link road দিয়েই গেলাম। চন, এই জাগান একটু দেখতে সুন্দর লাগে, খেজুরতলা বিচর ইয়ত, যার হারনে মেঘ অবস্থাত উগ্গো ভিডিও লইলাম আর কি, অনরে দেহাইবার লাই মাগরিবর আগে। তো কেন লাগে চন ভিডিও, ইন্দি বামে ইবেদি গেলে গই ইপিজেডে যনগই যাই সোজা। আর ড্রোন যে সামনর দিকে ফাটাই, ইচ্ছে আছিল দি যদ্দুর নিত ফারি আর কি বিচ উজু, কিন্তু অল্প যনর ফরে ওই ড্রোনর রিমোটর নিজে সিগন্যাল দের, মানে এর সামনে dangerous zone, airport, আঁর রিক্সে যদি লই যাই, তইলে লই যাইত ফাইরগুম, ডিজিএ কোম্পানিয়ে দায়ভার লইতো নয়। তহন আর সামনে ন যাই, ওই জাগাতে ব্রেক গরি আর ডাইরেক্ট পিছন দিকে আইগিয়ে গই আর কি। তো এই ভিডিও লাস্টদি কিন্তু চতুর্দিকে ঘুরে এরকম ভিডিও লই, চাইলে আশা গরি ভালো লাগিব। আর চাইয়েরে কেন লাগে কমেন্টর নিজে অবশ্যই জানাইবেন, ভালো লাগিলে লাইক শেয়ার দিবেন আর কি। এই যে ইয়ে চন, রাস্তা আর সাগর একেবারে ফাঁসাফাঁসি অই গিয়ে গই। মাঝখানে গাছর মাঝখানে যে উগ্গো লাইন দেহা যার, এর ভিতরে কিন্তু ওই সামনে বহু দোয়ান বই গিয়ে গাছর ভিতরে, মানে নাস্তা ফানি গরন যাইবো বই বই। এই জাগাত্তুন আর সামনে ন নি, মানে তহন ব্যাক গরি আর কি পিছন দিকে পরিস্থিতি দেহিয়েরে। তো পিছনে যনর ফরে কিন্তু উগ্গো রাউন্ড লই দিবে, চাইয়েরে আশা গরি ভালো। এই যে চন, গাছর মাঝখানে দোয়ান কিছু দেহা গিয়ে ইয়ত। এই যে এডে প্রত্যেক গাছর ফাঁকে ফাঁকে কিন্তু ডান পাশে দোয়ান আছে, উপরত্তুন দে গাছর ভিতরে দেহা ন যার দে, ভালো গরি খেয়াল গরলে দেখবেন। প্রত্যেকখানত ফিঁয়াজু, চটপটি, ফুচকা এই সমস্ত এগিন বেচে আর কি। এই যে হতে হতে এহন আঁরা বহু পিছনে আইগিয়ে গই। এই যে এহন আরেকটু যাইয়েরে উগ্গো রাউন্ড দিয়ুম। তো অনরা চন, চাইয়েরে হইতে ভিডিও কেন লাগে একটু কমেন্টর মধ্যে জানাইবেন আর কি, ভালো লাগিলে লাইক শেয়ারও দিবেন। এই যে এহন অইলদে বঙ্গোপসাগর দেহা যার ইন্দি। আর এহন যিক্কে ঘুরির,